বাবা। ও স্যার আইলে স্যাররে কইও কেন্দ্র খানো থাকি হরাইয়া অন্য কুনু খানো দিতা। মানষর সাক্ষী অও, আর ইটা কেন্দ্র প্রধান অইয়া তুমি ঠেকছো। ইটার মাঝে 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 বিপদে পড়ে তুমি। আর সাপ্তা বাড়ে গেলে শরম পাইলে তুমি স্যারর গেছে, এন্ডে ভরিয়া দেও, এন্ডে ভরিয়া দেও কিস্তি। ওরে বুঝো, একটু আগে আইলে জব্বারর মা। আইয়া ইটা কর মন্তাজ ভাই রে বা, আমি বাপর বাড়ি যাইরাম কি তুমি কইও, অফিসাররে কইও, আমি সামনের সপ্তাহ আইয়া দিমু। ইটা কুন জিও? এদিন আইলো রে, আইয়া ওলা, তাই ওলা, আরো রুচি মার দেখা। এই তো দেখা যায় আমার বাড়ি কেন্দ্র দিয়া আরো বড় মুসিবত। ইতে কিস্তি তুললা, কাকু মহা ঝামেলাত পড়ছি রে বা। হুনো, তুমার 500-র লগে আরো 100 লাভ দিমনে, দিলাইও তুমি আমারে। এ বাবা, হ্যাঁ? ইটা কিতা কও? বুঝছস না নি? তাইন আইজ গিয়া যাইবা 300, 500 উড়াইয়া কিস্তিটা দিতাম, বাদে ও 500 দিবার সময় 100 বলন দিবা। না, না, অউ তো না, আমরা সুদ উদ খাই না রে না। আরে, ইটা সুদের টেকা নায় রে বাবা, প্রফিট, প্রফিট দিমু আমি। না রে বাবা, ই প্রফিট টফিট ইতা বুঝি না, তুমি স্যার আইলে স্যাররে বুঝিয়া যাইও, আমি কিচ্ছু জানি না, আমি কিচ্ছু জানি না, তুমি অনো বও।